హాయ్ వర్స్, నేను మీ ఆయుర్వేదిక్ డాక్టర్ ప్రేమానందం. సో ఈరోజు నేను మీకు చూపించబోయే వీడియో నెబులైజర్. అంటే ఇది ఇప్పుడు ఈ ప్రస్తుత పరిస్థితులలో ప్రతి ఒక్కరికి ఈ యొక్క నెబులైజర్ గురించి తెలిసిన విషయమే. అయితే దీన్ని ఎవరికైతే జలుబు, దగ్గు, ఆస్తమా లాంటి వ్యాధులు ఉంటాయో సో వాళ్ళు ఈ నెబులైజర్ను యూజ్ చేయడం జరుగుతుంది. అయితే సాధారణంగా మనం ఏదైనా హాస్పిటల్కు వెళ్ళినప్పుడు వాళ్ళు ఈ నెబులైజర్లో అస్సలిన్ అని, డెరిపిలిన్ అని సో ఇట్లాంటివి రెస్పుల్స్ అందులో పోసి దాన్ని మనకు పెట్టడం జరుగుతుంది. అయితే పూర్వం మన పూర్వీకులు ఈ యొక్క అస్సలిన్, డెరిపిలిన్ సో ఇట్లాంటివి నెబులైజర్లో కాకుండా వాళ్ళు బీడీ అంటే చూడండి, సో ఈ విధంగా బీడీ రూపకంగా వాళ్ళు చేసుకొని తాగేవాళ్ళు. సో దానివల్ల వాళ్ళకున్నటువంటి జలుబు, దగ్గు, ఆస్తమా సమస్యలు అనేటివి పూర్తిగా నయం చేసుకునేవారు. సో దీన్ని చిన్నపిల్లల్లో కానీ, పెద్దల్లో కానీ, ముసలి వాళ్ళు కానీ, ఆడవారు కానీ, మగవారు కానీ సో ఎవరైనా సరే నేను ఇప్పుడు చూపించబోయేటటువంటి ఈ యొక్క బీడీ తయారు చేసుకొని తాగడం వల్ల వాళ్ళకున్నటువంటి జలుబు, దగ్గు, ఆస్తమా లాంటి సమస్యలన్నీ పూర్తిగా లోపల నుండి నయం కావడం జరుగుతుంది. సో ఇప్పటివరకు కనుక మీరు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి, మరియు పక్కన ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయడం ద్వారా నా యొక్క లేటెస్ట్ వీడియోస్ మీకు అప్డేట్ అవుతూ ఉంటాయి. సో ముందుగా దీనికి కావాల్సినటువంటి పదార్థాలు, ఇది వాము. ఓకే యూవర్స్, సో దీన్ని ఓమా అని కూడా అనడం జరుగుతుంది. సో ఈ వాముని కొద్దిగా మీరు రోట్లో వేసి కచ్చపక్కగా నూరండి. ఓకే, సో దాని తర్వాత మీరు ఈ యొక్క తంబాకుతో నిండి ఉన్నటువంటి బిడిలను మీరు తెచ్చుకోండి. సో ఇప్పుడు నేను తయారు చేసే విధానాన్ని చూపిస్తాను. సో చూడండి పూర్తిగా. సో ముందుగా ఏం చేస్తారంటే ఇది ఏదైతే తంబాకు ఉందో ఈ తంబాకు బీడీని ఇక్కడ పైన కట్ చేయండి. సో ఈ విధంగా కట్ చేసిన తర్వాత ఇందులో ఉన్నటువంటి తంబాకును తీసేయండి. ఈ విధంగా ఇందులో ఉన్నటువంటి తంబాకును పూర్తిగా తీసేయండి. సో ఇలా తీసేసిన తర్వాత ఇది పూర్తిగా హోల్ లాగా కనిపిస్తుంది. చూడండి. ఓకే, సో ఇప్పుడు మీరు దీన్ని ఇందులో ఈ యొక్క ఓమా ఏదైతే మనం కొద్దిగా కచ్చపక్కగా నూరు పెట్టుకున్నామో సో ఈ ఓమాను ఇందులో నింపండి. సో చూడండి. ఇది పూర్వం మన పూర్వీకులు ఈ విధంగానే చేసి ఈ యొక్క ఓమా బీడిని తాగేవారు. సో దానివల్ల వాళ్ళకున్నటువంటి అన్ని రకాల సమస్యలు అంటే జలుబు కానీ, దగ్గు కానీ, ఆస్తమా కానీ సో వాళ్ళు ఈజీగా ఇంట్లో ఉండి ఈ విధంగా నయం చేసుకునేవాళ్ళు. సో చూడండి, ఈ విధంగా వాళ్ళు ఈ యొక్క ఓమా బీడిని తయారు చేసుకొని తాగుతూ ఉండేవారు. సో ఇలా తాగడం వల్ల వాళ్ళకున్నటువంటి జలుబు, దగ్గు, ఆస్తమాలు అన్నీ కూడా క్లియర్ కావడం అనేది జరిగేది. సో ఇప్పుడు కూడా మీరు ఈ యొక్క నెబులైజర్ ఎవరికైతే అలవాటు పడుతుందో సో వాళ్ళు నెబులైజర్ బదులుగా ఈ యొక్క ఓమా బీడీని కూడా తాగి చూడండి. సో మీకు కాస్త అనిపిస్తుంది. సో దీనివల్ల చాలా అంటే పురాతన కాలం నుంచి మన తాత ముత్తాతలు దీన్ని అంటే ఈ చిట్కాను ఫాలో అయిన వాళ్ళే. సో అలా ఫాలో కావడం వల్లనే వాళ్ళు అంత ఆరోగ్యంగా ఉండడం అనేది జరిగింది. అయితే ఇంకో విషయం ఏంటంటే నేను ఇప్పుడు ప్రజెంట్ దీన్ని అంటే ఈ తంబాకు నిండినటువంటి బీడీలను ఆ బీడీలలో దీన్ని తంబాకును తీసేసి ఈ యొక్క వామును పోసి ఈ విధంగా తయారు చేయడం జరిగింది. సో ఎవరైనా కావాలి అనుకుంటే నార్మల్గా ఎప్పుడైతే ఈ యొక్క బీడీలు చేసే వాళ్ళు ఉంటారో సో వాళ్ళ దగ్గర ఆకును అంటే డైరెక్ట్గా ఆకును తీసుకొని ఈ తంబాకు బదులుగా ఈ యొక్క వాము చూర్ణాన్నే అందులో పోసి ఈ విధంగా బీడీలాగా చుట్టి కూడా తాగవచ్చు. అంటే ఆ విధంగా కూడా తాగవచ్చు. దాంతోపాటుగా ఎవరికైతే బీడీ వద్దు అని అనుకుంటారో అంటే సిగరెట్ రూపకంగా తాగాలి అనుకుంటారో సో ఆ విధంగా కూడా ఏదైతే సిగరెట్ ఉంటుందో సో దాన్ని కొని తెచ్చుకోండి. అందులో నుండి ఈ యొక్క తంబాకును నేను ముందు విధంగా ఏదైతే తీసేయడం జరిగిందో బీడీలో నుండి సో ఆ విధంగా తీసేసి ఈ ఓమాను అందులో నింపి సో దాన్ని కూడా మీరు ఈ విధంగా చేసుకొని సిగరెట్ రూపకంగా కూడా తాగవచ్చు. సో దానివల్ల మీకున్నటువంటి అన్ని రకాల జలుబు, దగ్గు, ఆస్తమా సమస్యలు పూర్తిగా నయం కావడం అనేది జరుగుతుంది. సో మరిన్ని ఇట్లాంటి చిట్కాల కోసం మీరు కనుక నా ఛానల్ని ఇప్పటివరకు సబ్స్క్రైబ్ చేసుకున్నట్లయితే ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి, మరియు పక్కన ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయడం ద్వారా నా యొక్క లేటెస్ట్ వీడియోస్ మీకు అప్డేట్ అవుతూ ఉంటాయి. సో మరిన్ని వీడియోస్ కోసం థ్యాంక్ యూ వర్స్.